އަޅުގަނޑު މީ ރީޖަނަލް ޑިޕާޓްމަންޓް އިލެކްޓްރިކަލް ޔުނިޓްގެ ޔުނިޓް ހެޑް ފާރިއު. ދެން އަޅުގަނޑުގެ ބެލުން ދަށުން މި ވަގުތު ރީޖަނަލް ޑިޕާޓްމަންޓްގެ އިލެކްޓްރިކަލް ޔުނިޓް ހިނގަމުން ދަނީ. ދެން އެ އިލެކްޓްރިކަލް ޔުނިޓްގެ ވަރަށް ބޮޑު މި މަސައްކަތެއް މި ރީޖަނަލް ޑިޕާޓްމަންޓް ސްކާޑާ ހަދާފަ މި އިންނަނީ. ސްކާޑާއަކީ މިދިޔަ 3 އިޔާސްގެ ވޯކް މި last year we were able to implement އެއްކޮށް. ދެން މި ސްކާޑާއަކީ ވަރަށް ބޮޑަށް މި ރީޖަނަލް ޑިޕާޓްމަންޓް މަސައްކަތަށް ލުއިފަސޭހަވެގެން ދިޔަ ސިސްޓަމެއް. މި ސިސްޓަމުން މިހާރު އަޅުގަނޑު ފެންނަމުން ދާނެ ހުރިހާ ސްޓެލްކޯގެ ބެލުމުގެ ދަށު ހުރި ހުރިހާ ރަށެއްގެ މި ޕަވަރ ޖެނެރޭޝަން އިންފޮމޭޝަންތައް. އޭގެ އިތުރުން ޕަވަރ ޖެނެރޭޝަން އިންފޮމޭޝަންގެ އިތުރުން މި ޕަވަރ ޕްރޮޑަކްޝަން އިންފޮމޭޝަންތަކާ ދެން އަދި އިންޖިންތަކުގެ ހާލަތުވެސް ވަގުތުން އިނގިދާނެ. އިންޖިންތަކާ ދެން މި ވަގުތު ކަނެކްޓް ކޮށްފައި ދެ ރަށެއްގެ ސޯލާ އިންފޮމޭޝަން ވެސް ވަގުތުން ފެންނަމުން ދާނެ. މިހާރު އެނީ ކާށިދޫގެ ބޭނުންކުރާ ހަތަރު އިންޖީނު، އިންސްޓޯލް ކޮށްފަ ހުރި ހަތަރު އިންޖީނުތައް. އެ ހަތަރު އިންޖީނު ތެރެއިން މިވަގުތު ހިނގާފަ ހެރީ ދެން ދޭތި، ދެ ނަންބަރާ ތިން ނަންބަރާ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ ބޭސިކް އޯވަލޭއަކަށް ފެންނަނީ އެންމެ ބޭސިކް މައުލޫމާތުތައް، އޭގެ ލޯޑާ، ޓެމްޕަރޭޗާޔާ، ދެން ރަށުގެ ފުލް ލޯޑް އަޅުގަނޑުމެން ވަކިން ކަލްކިއުލޭޓް ކުރާނެ ގޮތަށް. ދެން އެހެންވީމަ އިންޖީނަށް ފިއްތާލީމަ ފެންނާނެ އިތުރަށް މިސާލަކަށް އޭގެ އިތުރު މައުލޫމާތު، އިންޖީނުގެ އިތުރު މައުލޫމާތުތައް ފެންނާނެ އޭރު. ތަންކޮޅެއް ދުރަށް ގޮސް ދެން އިންޕުޓްތަކާ އައުޓްޕުޓްތަކާ އެކާ އެއްޗިތައް ވެސް ފެންނާނެ. ސޯލާ މިހާރު ދެރަށެއްގަ ދޯ؟ ދެރަށެއްގަ މިހާރު އިންނަނީ ގާއިމް ކޮށްފަ މި އިންކްލޫޑް ކޮށްފަ ސްކާޑާ ތެރެއަށް. ދެން ފީޑަރ މޮނިޓަރިން ވެސް މިހާރު ދެރަށެއްގަ ކުރިއަށްދާން ވިތިން، އައި ތިންކް، ވިތިން ދިސް އިޔާ ތެރޭގަ ފީޑަރ މޮނިޓަރިން އެއްކޮށް ނިމޭނެ. ދެން މި ސިސްޓަމް ބެހެއްޓުމަށްފަހު މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ލުއިފަސޭހަވެގެން ދިޔަ. މި ރީޖަނަލް ޑިޕާޓްމަންޓް ރަށްތަކަކީ، ބެލުމުގަ ހުންނަ ރަށްތަކަކީ ވަރަށް ދުރުދުރުގަ ހުންނަ ރަށްތައް ވުމާއެކީގަ މޫސުމީ މި ގޮތުން އަންނަ ބަދަލުތަކާއެކީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އުނދަގޫވޭ ޓްރެވަލްކޮށް ހަދަން. މިހާރު އެ ރަށްތަކަށް ދިމާވާ މައްސަލަތައް ޓްރަބަލް ޝޫޓް ކުރަން މި މާލޭގަ ހުރެގެން ޓްރަބަލް ޝޫޓް ކުރަމުން ދޭ.